పోలవరం నిర్వాసితుల పునరావాసం పరిహారాలపై కేంద్ర రాష్ట్ర ప్రభుత్వాల నిర్లక్ష్య వైఖరికి నిరసనగా ఈ నెల 17న పోలవరం నిర్వాసితుల పోరు సభ నిర్వహిస్తున్నట్లు పోలవరం నిర్వాసితుల పోరాట కమిటీ తరపున సిపిఎం జిల్లా కార్యదర్శి అరుణ్ తెలిపారు. సిపిఎం జిల్లా కార్యాలయంలో సిపిఎం జిల్లా కార్యదర్శి వర్గ సభ్యులతో కలిసి సభకు సంబంధించిన గోడ పత్రికలను విడుదల చేశారు. సభ విఆర్పురం మండలం రేకపల్లిలో నిర్వహిస్తున్నామని, ముఖ్య అతిథిగా మాజీ పార్లమెంట్ సభ్యురాలు బృందా కారత్ హాజరవుతారని పేర్కొన్నారు. రాష్ట్ర ప్రజల జీవనాడిగా చెప్తున్నటువంటి పోలవరం ప్రాజెక్టు కింద 1,05,000 కుటుంబాలు నిర్వాసితులు అవుతా ఉంటే ఆ నిర్వాసితులకి పునరావాసం పరిహారం విషయంలో కేంద్ర ప్రభుత్వం గాని రాష్ట్ర ప్రభుత్వాలు గాని సరైన శ్రద్ధ వహించట్లేదు. నిర్వాసితుల పునరావాసానికి వాళ్ళ యొక్క కాలనీల నిర్మాణానికి నిధులు కేటాయింపు చేయడం లేదు. ఈ నేపథ్యంలోనే గత 2 ఏళ్లుగా కాపర్ డ్యాం కట్టిన కారణంగా చిన్నపాటి వరదలకే మొత్తం నిర్వాసిత గ్రామాలన్నీ మునిగిపోయి నిర్వాసితులు తలోదికి పోయినటువంటి చెట్టుకి పుట్టకి పోయిన పరిస్థితి ఉన్నది. ఇలాంటి నేపథ్యంలోనే పోలవరం నిర్వాసితుల పోరాట కమిటీ తరఫున అన్ని రాజకీయ పార్టీలు, ఆదివాసీ గిరిజన సంఘాలు గత 2-3 నెలల కాలంగా ఆందోళన చేస్తూ ఉన్నాయి. ఇటీవల ఢిల్లీలో ధర్నాకుండా నిర్వహించున్నాయి. ఈ నేపథ్యంలోనే పోలవరం నిర్వాసితుల పోరు సభ అనే పేరుతో సెప్టెంబర్ 17వ తారీఖు నాడు రేకపల్లి విఆర్పురం మండలం రేకపల్లిలో ఒక సభ నిర్వహణ జరుగుతోంది. పోలవరం నిర్వాసితుల పోరాట కమిటీ ఆధ్వర్యంలో సభ జరగబోతోంది. ఈ సభకి మాజీ పార్లమెంటు సభ్యురాలు, అనేక రాష్ట్రాల్లో ఆదివాసీ హక్కుల కోసం పోరాడుతున్నటువంటి నేత కామ్రేడ్ బృందా కారత్ ముఖ్య అతిథిగా రాబోతా ఉన్నారు. సిపిఎం సిపిఐ పార్టీ రాష్ట్ర కార్యదర్శులు కామ్రేడ్ పి మధు గారు, కామ్రేడ్ రామకృష్ణ గారు, తెలుగుదేశం పార్టీ నాయకురాలు రంపచోడవరం మాజీ శాసనసభ్యురాలు వంతల రాజేశ్వరి గారు, అట్లనే ఆదివాసీ హక్కుల కోసం పోరాడుతున్నటువంటి జాతీయ చైర్మన్ డాక్టర్ మిడియం బాబురావు గారు, ఖమ్మం జిల్లా మాజీ జిల్లా పరిషత్ చైర్మన్ కామ్రేడ్ చందా లింగయ్య గారు, కాంగ్రెస్ పార్టీ నాయకులు గున్నారావు గారు, న్యూ డెమోక్రసీ పార్టీ నాయకులు రంగారెడ్డి గారు, ఇలా అనేక మంది ముఖ్యమైనటువంటి నాయకులు అందరూ వస్తా ఉన్నారు. ఆ ప్రాంతంలో ఉన్నటువంటి ప్రజాప్రతినిధులందరూ కూడా పాల్గొంటా ఉన్నారు. ఇది రాష్ట్రంలో, దేశంలో పోలవరం నిర్వాసితుల విషయాన్ని ప్రభుత్వ దృష్టికి మరింత గట్టిగా తీసుకెళ్లడానికి కోసం ఈ సభ జరగబోతోంది. ఈ సభలో మొత్తం అందరూ కూడా పాల్గొని సభను జయప్రదం చేయాలని కోరుతా ఉన్నాము. అట్లనే నిర్వాసితులకు సంబంధించి పునరావాసానికి, కాలనీల నిర్మాణానికి, R&R ప్యాకేజీకి సంబంధించినటువంటి నిధుల్ని తక్షణమే ప్రభుత్వం విడుదల చేయాలి. గత 7-8 నెలల కాలంగా ఈ కాలనీ నిర్మాణానికి రాష్ట్ర ప్రభుత్వం ₹1 కూడా విడుదల చేయలేదు, కేంద్ర ప్రభుత్వం ₹1 విడుదల చేయలేదు. ప్రభుత్వం గతంలో ఇచ్చినటువంటి వాగ్దానాలు ఏవైతే ఉన్నాయో, గతంలో 1,15,000 పరిహారం తీసుకున్న వాళ్ళకి తిరిగి 5 లక్షలు ఇస్తామని వాగ్దానం గానీ, R&R ప్యాకేజీ 10.5 లక్షలు ఇస్తామని వాగ్దానం గానీ, అట్లనే అన్ని రకాల గిరిజన సాగులో ఉన్నటువంటి భూములకి పూర్తి పరిహారం గానీ, ఖాళీ చేసే నాటికి 18 సంవత్సరాల నిండిన వాళ్ళందరికీ కూడా R&R ప్యాకేజ్ ఇవ్వటం గానీ, ఇలాంటి డిమాండ్ల సాధన కోసం ఈ సభ జరగబోతోంది. ఈ సభను జయప్రదం చేయాలని చెప్పి పోలవరం నిర్వాసితుల పోరాట కమిటీ తరఫున విజ్ఞప్తి చేస్తాం.